지금 사용하신 지가 꽤 되셨잖아요. 저는 굉장히 제일 처음에 나왔을 때 샀던 사람이니까. 아. 전에는 저 코를 많이 골았는데 입안이 마르고, 네. 근데 이거는 입 마름이 없고 코 고는 네. 것도 줄고 그랬어요. 코 고는 것도 거의 없고. 네. 옛날에 그 내가 쭉 낄 때는. 네. 네, 알겠습니다, 예. 고객님. 숨 잘 쉬면 다 좋아지니까 숨 플러스